오늘은 DJ 자연인을 해보겠습니다. 난 여기서 빠져나가야 되겠어. 3초, 2초, 1초. 안 돼, 죽고 싶지 않아. 줄까? 의사였구나. 내가 고전하니. 말도 안 돼. 말도 안 된다고. 자연 속에 내가 있다. 자연이다. 3점 터져. 노지사 김문수입니다. 말라 그러면 새끼야. 내가 꼼짝하겠어. 어디 갔어? 어디 갔냐고? 잠시만요. 나와. 줄 거라 그래. 아, fuck you. Oh my soul. Fuck you. 100원짜리, 1000원짜리. 홍진호가 간다. 여러분 이거 다 거짓말하는 걸 아시죠? 가까워 들어가야지. 가장 큰 공포를 느낀다는 11m에서 뛰어내리는 무용타 훈련. 제가 직접 한번 해보겠습니다. 이 차는 이제 제 겁니다. 내 마음대로 팔 수 있는 겁니다. 아주 좋소. 어림없는 소리 계속해 보시오. 조선의 궁궐에 당도한 것을 환영하오 낯선이여. 나는 빨리 문 좀 열어보라며. 종부세력. 만약에 김승희가 개새끼냐? 개새끼라고 하면 종부세력 아니거든. 양쪽 정부 토론의 기본적인 예의와 준비를 갖춰주셨으면 좋겠는데요. 박근혜 후보 떨어뜨리기 위한 겁니다. 저는 박근혜 후보를 반드시 떨어뜨릴 겁니다. 아니! 자! 닥쳐! 내그 자우리 오르기네. 장국수 뚝배기 한 뚝배기야 실례야. 10장! 수혜리 앞을 보내서 시장 왔어야 욕이라는 건 말이다. 줄나가래! 내 인생이 달라졌다. 영어가 안 되면 오예. 영어가 안 되면 줄나가래! 영어가 안 되면 줄나가래! 영어가 안 되면 한 뚝배기야 실례야. 영어가 안 되면 장국수 영어가 안 되면 뚝배기. 영어가 안 되면 영어가 안 되면 얘라 이 시장 왔어야 영어가 안 되면 줄나가래! 영어가 안 되면 오예. 난 여기서 빠져나가야 되겠어. 3초, 2초, 1초. 안 돼! 의사였구만! 내가 고전하니! 말도 안 돼! 말도 안 된다고! 왔다 갔다 그래야 되고 그러니까 내일 또 내가 꼼짝하겠어! 어디 갔어! 어디 갔냐고! 잠시만요! 나와! 100원짜리, 1000원짜리. 여러분 이거 다 거짓말하는 걸 아시죠? 가까워 들어가야지. 가장 큰 공포를 느낀다는 11m에서 뛰어내리는 무용타 훈련. 제가 직접 한번 해보겠습니다. 이 차는 이제 제 겁니다. 내 마음대로 팔 수 있는 겁니다. 아주 좋소. 어림없는 소리 계속해 보시오. 양쪽 정부 토론의 기본적인 예의와 준비를 갖춰주셨으면 좋겠는데요. 이것만 기억하시면 됩니다. 박근혜 후보 떨어뜨리기 위한 겁니다.
저는 박근혜 후보를 반드시 떨어뜨릴 겁니다. 자, 페이퍼 타올이 여기 있네. 이게 달국수 뚝배기 뚝배기 한 뚝배기 야실래야 영어가 얘라 이 시장 왔어야. 오예 욕이라는 건 말이다. 영어가 안 되면 불나가래.